여러분 반갑습니다. 겜요입니다. 오늘은 해외에서 아주 핫한 키보드 키크롱 Q1 제품을 가져왔습니다. 키크롱 키보드 하면 저렴한 가격대의 무선 키보드인 K 시리즈가 생각나는데 이번 제품은 키크론의 첫 풀 알루미늄 커스텀 키보드로 한동안 해외와 국내 키보드 시장을 뜨겁게 달군 GMMK 프로, 일명 글족과 경쟁을 하게 될 제품이 아닐까 싶은데요. 가격만 놓고 봤을 땐 GMMK 프로 배워보니 169.99달러이고 키크롱 Q1은 키캡, 케이블, 스위치가 모두 포함된 제품이 169달러로 글족보다 훨씬 저렴한 가격대에 출시가 되어서 제품의 퀄리티만 좋다면 충분히 경쟁력이 있을 것 같은 제품입니다. 제가 이 제품을 받고 사용을 해보면서 상당히 마음에 들었던 점도 있었고 또 아쉬운 부분들도 있었는데요. 자, 그럼 키크론의 풀 알루미늄 커스텀 키보드 Q1 리뷰 바로 시작해보도록 하겠습니다. 렛츠 고! 먼저 제품의 구성으로는 키보드 본체와 C타입 코일 케이블, 키캡, 스위치 리무버, 드라이버 육각 렌치, 키캡 리무버, 설명서가 들어있습니다. 우선 케이블부터 살펴보면 케이블은 C2C 케이블이지만 A2C 어댑터가 연결되어 있습니다. 왼쪽은 제가 따로 구매한 케이블이고 오른쪽이 Q1 케이블인데 케이블이 막 그렇게 멋스럽지는 않지만 균형있게 말려있어서 퀄리티 자체는 나쁘진 않은 것 같습니다. 이거 보니까 갑자기 레이저 코일 케이블의 악몽이 떠오르는 것 같은데 여튼 이런 키보드에 처음 입문하시는 분들에게는 꽤 괜찮을 것 같은 퀄리티를 가졌습니다. 근데 구성품이 아무리 봐도 잘못된 것 같은데 상품 페이지 구성품에 보면 가스켓 8개는 동봉되어 있다고 나오는데 가스켓은 없고 키캡이 똑같은 종류가 2개나 패키징 되어 있네요. 이건 아무래도 잘못 들어가 있는 것 같은데 지난번 에버레스트 맥스 키보드도 PBT 키캡을 따로 구매했는데 키보드만 오고 아직까지 답장도 없고 해외 직구할 때마다 뽑기운과 배송 문제가 항상 생기는 것 같습니다. 이것도 패키징이 확실히 잘못되어 있는 것 같으니 문의 메일을 한번 보내봐야 될 것 같네요. 이제 키보드 본체를 살펴보겠습니다. 키크롱 Q1의 컬러는 카본 블랙, 네이비 블루, 스페이스 그레이가 있습니다. 제가 구매한 색상은 스페이스 그레이 색상인데 완전 실버는 아닌데 이걸 무슨 색상이라고 해야 할진 모르겠는데 여튼 키보드의 외관은 상당히 견고한 느낌과 상판과 하판이 모두 CNC 가공이 된 풀 알루미늄이다 보니 고급스러운 느낌도 들었고 키보드 모서리 부분이나 끝부분 마감 처리 또한 상당히 깔끔하게 되어 있었습니다. 키보드의 배열은 텐키리스와 미니의 중간인 75% 배열로 GMMK 프로 키보드와 동일한 배열을 가지고 있습니다. 저는 키보다는 75% 배열을 좀 더 선호하는 편이기도 하고 요즘 대세가 75%인 것 같기도 하더라고요. 이게 뭔가 좀 텐키보다는 작으면서도 알찬 느낌이라고 해야 되나? 여튼 키보드 좌측에는 C타입 포트와 윈도우와 맥으로 전환 가능한 버튼이 있어서 맥과 윈도우 전환은 편안하게 할 수 있을 것 같습니다. 키캡은 일반적인 키크롱 키보드에 사용되었던 OEM 루피의 ABS 더블착 키캡으로 키캡 퀄리티는 그렇게 좋다고 느껴지진 않았는데요. 표면이 매끌거리는 느낌도 들었고 사용하는데 큰 문제는 없었지만 조금 이쁘지가 않아서 저는 PBT 키캡으로 변경해서 사용해야 할 것 같습니다. 키크롱 Q1 키보드는 핫스왑 방식과 가스켓 방식의 키보드인데요. 한번 키보드 내부도 살펴보도록 할게요. 키보드 분해는 아주 쉬운데 뒤쪽 나사 8개만 풀어주면 하판과 분리가 됩니다. 하판에는 아주 얇은 흡음재가 붙어있는데 이건 테이프로 붙어있어서 떼어내면 뭔가 찢어질 것 같은 느낌이 들어서 굳이 떼어내진 않았고 여기에 이상한 점이 하나 더 있었는데 분명 흡음재가 하나밖에 없는 걸로 알고 있었는데 제거 키보드에는 2개의 흡음재가 들어있었습니다. 정확한 이유는 모르겠지만 이것도 문의 메일을 보내봐야 될 것 같아요. 여튼 키캡과 스위치를 모두 제거하면 PCB 기판이 나오는데 위쪽과 아래쪽 4군데에 작은 쿠션 같은 게 달려 있어서 실제 타건을 할 때 키보드 기판을 두드리는 느낌보다 조금 더 유연한 느낌이 있습니다. 가끔 타건을 하다 보면 손가락 끝이 저린 느낌의 키보드들이 있는데 그런 느낌도 없고 보시는 것처럼 압력을 가하면 키보드가 이렇게 움직이는데요. 이게 최대 2.5mm까지 움직인다고 합니다. 개인적으로는 뭔가 부드러운 느낌도 들고 상당히 마음에 들더라고요. 이 가스켓 방식이. PCB 기판에 있는 나사를 풀면 플레이트와 흡음재, PCB 분리가 가능한데 플레이트도 황동과 폴리카보네이트 플레이트로 교체가 가능하고 PCB의 경우 추후에 GMMK 프로처럼 로터리 인코더 노브가 있는 PCB로 교체가 가능하다고 하더라고요. 현재는 키크롱 공식 홈페이지에서 맞춤 배치만 사용할 수 있는데 배치보다는 노브가 좀 더 마음에 들어서 나중에 노브가 나오면 그때 PCB 교체를 해봐야 할 것 같습니다. Q1에 사용된 게이트론 팬텀 스위치는 게이트론과 키크론이 협력해 만든 스위치인데 일반적으로 우리가 알고 있는 컬러와는 다른 색깔을 가지고 있고 모두 공장에서 사전 윤활 처리가 되어 나온다고 하더라고요. 실제 눌렀을 때 키감이 상당히 마음에 들었고 컬러도 이뻤는데요. RGB 백라이트를 통해 각 스위치마다 고유의 팬텀 조명 효과가 있다고 하더라고요. 실제로 키캡을 전부 빼고 불을 켜보니 이런 색깔을 보여줬는데 RGB가 투과되는 아랫부분에는 구멍이 뚫려있기 때문에 색상의 이질감이 크다거나 하진 않았습니다. 물론 키캡을 장착했을 때도 RGB가 있는 줄도 모를 정도로 잘 티가 안 나기도 하고요.
스위치는 정방향 체결이며 PCB는 3핀과 5핀을 모두 지원해서 더 많은 종류의 스위치로 변경해서 사용이 가능합니다. 스테빌 또한 이번에 새로운 게이트론 나사식 스크류 스테빌을 사용하였는데요. 개인적으로 GMMK 프로의 스테빌이 정말 별로였던 걸로 기억을 하고 있는데 이 제품의 스테빌은 글족과 비교하면 상당히 좋았습니다. 이제 타건음을 들려드릴 텐데 GMMK 프로를 가지고 있지 않아서 그 제품과 비교는 조금 어렵고 제가 가지고 있는 풀 알류 키보드인 아콘 FX2와 소리를 비교해 보도록 할게요. 타원시 철심 소리는 전혀 없었지만 알루미늄 특유의 텅텅거리는 소리는 꽤 심한 편이었습니다. 아무래도 가스켓 결합 방식이다 보니 아래쪽 빈 공간에서 소리가 울리는 것 같은데 이거는 아주 간단하게 잡아줄 수 있었습니다. 다이소에서 파는 마스킹 테이프를 PCB 기판 뒤쪽에 붙여주고 약간의 솜을 하단에 넣어주기만 하면 끝이었는데요. 통울림을 잡은 타건음도 다시 한번 들려드릴게요. 확실히 이렇게 하고 나니까 알루미늄 특유의 투글림은 거의 느껴지지 않았고 아래 흡음재 대신 솜을 넣어서 가스켓 방식도 그대로 사용할 수 있었습니다. 혹시라도 추후에 이 제품을 구매하실 분들은 이렇게 세팅을 해보시는 것도 괜찮을 것 같아요. 오늘 리뷰한 키크론의 Q1 커스텀 키보드는 아직 국내에서 정식 발매는 하지 않았지만 프리런칭을 진행 중이고 10월에서 11월쯤 정식 발매를 한다고 합니다. 국내 가격이 어떻게 형성될지는 모르겠지만 해외에서 판매되는 가격만 본다면 이 모든 구성품이 $169로 베어본만 제공하는 GMMK 프로에 비해서 상당히 저렴한 가격이었는데요. 그럼 이 제품의 장단점을 정리해보자면 우선 가스켓 결합 방식으로 유연한 타원감을 가졌다는 점, 모든 스위치가 공장 윤활이 되어 나와서 별도의 윤활을 하지 않아도 타원감이 상당히 좋다는 점, 철심 소리 하나 없는 정교한 스테빌, 3핀과 5핀을 모두 지원하는 핫스왑 방식, PMK와 BR을 지원해 키 입력 변경과 매크로 설정이 가능하다는 점, 무엇보다도 가장 중요한 저렴한 가격 정도가 될 것 같고 단점으로는 키캡의 퀄리티가 그렇게 좋지 못하다는 점, 타건시 알루미늄 특성상 통울림이 심하다는 점 정도가 될 것 같습니다. 구성품이 잘못 오고 흡음재가 2개나 들어가 있는 걸 단점에 넣기에는 조금 애매한 느낌이 있어서 넣진 않았지만 앞으로 배송될 때 이런 문제는 없기를 바라야죠. 여튼 제 개인적인 생각으로는 구성품이 잘못 온 것만 빼면 키감이라든지 디자인, 마감 모두 만족스러웠고 무엇보다 이 모든 걸 $169로 구매할 수 있다는 점에서 이제 막 기계식 키보드를 입문하시려거나 커스텀 쪽에 관심이 있으신 분들은 구매해서 사용해보시는 것도 괜찮을 것 같습니다. 여튼 제가 오늘 준비한 영상은 여기까지이고 오늘도 영상 끝까지 봐주셔서 감사드리며 조태쿠팔 부탁드리면서 오늘의 영상 끝!